이번에 찾아간 곳은 경기도 파주입니다. 도대체 뭘 하는 곳이길래 대형 나무들을 옮기고 있는 걸까요? 이때 작업자가 수레를 끌고 와 나무를 담는데요. 뭐에 쓰려는 걸까요? 이거는 이제 저희가 장작을 패가지고 이제 잘라서 말려야 되기 때문에 옮겨가지고 장작을 팰 거예요. 그런데 대체 무슨 음식을 만들려고 장작까지 패는 건지 점점 궁금해지는데요. 참나무로 바베큐 훈연하려고 장작을 패고 있어요. 이곳은 텍사스식 바비큐를 만드는 곳입니다. 텍사스식 바비큐는 저온에서 오랜 시간 훈연해 고기가 부드럽고 훈제 향이 살아있는 것이 특징으로 함께 곁들여 먹는 빵과 할라페뇨 같은 음식과 함께 나갑니다. 바비큐를 만들 때 사용하는 장작은 향과 화력을 고려해 참나무를 사용하고 있습니다. 참나무가 고기랑 가장 잘 어울리는 탈 때 그런 향이 나거든요. 그러니까 나무가 단단하고 화력이 좀 균일하게 오래가는 성질이 있어가지고 참나무를 사용하고 있어요. 참나무는 벌목 후 보통 1년 정도 숙성한 후에 사용해야 해서 미리미리 나무를 구입해 준비해 놓습니다. 자, 이제 장작 펴자. 허리 조심하고. 1년 동안 사용하는 참나무의 양이 무려 70톤이나 됩니다. 그래서 틈틈이 시간이 날 때마다 와서 미리 장작을 준비해 둬야 합니다. 아, 이제 제법 잘하네. 예전에 요리만 하던 친구라 좀 서툴렀었는데 이제 몇 번 가르치고 하니까 제법 잘하네요. 저 원래 장작을 잘 못 폈었는데 삼촌한테 배워가지고 좀 잘하게 됐어요, 이제. 이젠 장작을 패는 손놀림이 꽤 능숙해졌습니다. 힘들지만 차곡차곡 열심히 장작을 쪼개 쌓아갑니다. 힘들어 좋다. 1시간 가까이 쉬지 않고 작업을 하다 보니 땀이 비오듯 흐릅니다. 힘들어요. 힘든데 이렇게 해야지만 나무도 잘 말려지고 훈연 향도 좀 더 살아나거든요. 그래서 이게 좀 가장 중요한 작업인 것 같아서 힘들어도 꼭 이렇게 해야 돼요. 이제부터가 본격적인 시작입니다. 그런데 그릴 사이즈가 굉장히 커 보이는데요. 이 통 같은 경우에는 열기랑 연기만 이용해서 고기를 굽는 방식이어가지고 이쪽에서 불을 떼면은 통 안을 회전해서 한 바퀴 돌아서 굴뚝으로 나가게 되어 있어요. 설계가 열기랑 연기만으로 하는 게 훈연입니다. 열기와 연기가 그릴을 한 바퀴 돌아 나가도록 직접 설계해서 만들었습니다. 예열을 위해 장작에 불을 붙이고 그릴을 달구기 시작합니다. 불을 미리 피워둬야 바로 고기를 시즈닝한 다음에 바로 넣을 수가 있어요. 그릴의 예열을 마친 후 바로 주방으로 왔습니다. 그리고 오늘 작업할 고기들을 꺼내 놓습니다. 이게 스페어립이고요. 이게 목살이에요. 이게 목살이고 이게 브리스킷입니다. 엄마! 이것 좀 같이 뿌려줘. 네, 도와드리겠습니다. 바비큐 식당을 시작하면서 어머니도 함께 도와주고 계십니다. 아들이 요리를 어려서부터 시작했어요, 미국에서. 그래서 요거를 또 배워가지고 해보겠다고 해서 도와주게 된 거예요. 고기의 밑간은 소금과 후추만 뿌려 담백한 맛을 내는 것이 특징입니다. 균일하게 뿌리는 게 가장 중요하다고 할 수 있습니다. 왜냐면은 이제 어떤 분은 여기서부터 요만큼 드시고 어떤 분은 요만큼 드시잖아요. 그렇기 때문에 이제 여기랑 똑같은 맛이 나올 수 있게 균일하게 소금 간도 균일하게 들어가는 게 가장 중요하고. 고기 넣으러 갑시다 이제. 됐어요.
모자가 함께 준비한 고기를 구우러 갑니다. 함께 일하니 항상 든든합니다. 총 길이 6.5m의 대형 그릴. 고기를 넣는 순서가 따로 있다는데요. 여기가 가장 뜨겁고요. 뒤로 갈수록 이제 조금 온도가 더 떨어져요, 앞쪽보다는. 그래서 이제 가장 두꺼운 고기서부터 얇은 고기 순으로 고기를 넣고 있어요. 가장 두꺼운 차돌박이와 양지머리부터 넣고 다음은 목살, 갈비 순으로 그릴에 칸칸이 채워 넣습니다. 한 번 구우면 대략 100kg 정도 됩니다. 이제 준비가 끝났네요. 그러면 이거 넣고 얼마나 굽는 거예요? 고기 크기에 따라서 달라지고요. 대략 4시간에서 8시간 사이 정도 들어간 시점부터 그 정도 걸린다고 생각하시면 돼요. 오랜 시간 천천히 굽는 바비큐. 굽는 시간이 길기 때문에 꼭 뿌려야 하는 것이 있다네요. 뿌리는 거는 사과 식초고요. 고기가 이제 계속 굽다 보면 마르기 때문에 촉촉하게 하게 해주기 위해서 사과 식초를 뿌리고 있습니다. 고기의 수분을 유지하고 풍미를 극대화하기 위해 20분 간격으로 반복해서 뿌려줍니다. 오후 1시. 점심시간이 되자 하나 둘 들어오는 손님들, 특히 가족 단위 손님들이 많습니다. 여기 미국식 바베큐 맛있게 이렇게 밑에서 보니까 장작도 있고 맛있게 한다고 해가지고 아이랑 같이 왔어요. 본격적으로 주방이 바빠지는 시간입니다. 바비큐와 함께 나가는 양배추 샐러드와 당근 라페, 감자 튀김까지 준비해 쟁반에 담아냅니다. 그날 오후 작업자가 고기를 다시 가져옵니다. 저 이제 소세지 만들 고기 갈아야 돼서 소세지 고기는 목살 사용하고 있습니다. 소시지도 돼지고기를 이용해 직접 만들고 있는데요. 일주일에 한두 번 정도 만드는데 꽤 인기가 좋다고 합니다. 여기에는 이제 소금, 후추, 파프리카 파우더, 양파분 같은 각종 향신료들을 섞어 놓은 거예요. 이제 만들면 되는데요. 케이싱은 인공 제품이 아닌 천연 돼지 소장을 사용하고 있습니다. 인공으로 하면 좀 질긴 맛도 있고 아무래도 인공이다 보니까 식감이 이게 천연이랑은 좀 많이 달라요. 그래서 저희는 천연을 사용하고 있어요. 케이싱에 속을 채운 후엔 앞뒤로 4-5번 정도 돌려서 매듭을 지어줍니다. 만드는 과정은 마무리됐으니 이제 소시지를 익힐 차례입니다. 그릴에 소시지를 올리고 겹치지 않게 잘 펴줍니다. 돼지 창자를 사용해서 이 소세지를 만들고 있기 때문에 잡내가 좀 날 수가 있어요. 그래서 이제 참나무로 한 4시간 정도 훈연해서 그런 잡내를 싹 잡으려고 이제 훈연을 합니다. 자, 이제 훈연을 시작합니다. 어느덧 저녁 8시가 됐습니다. 맛있게 익었을까요? 색깔만 봐도 맛있어 보이는데요. 장장 4시간에 걸친 훈연 끝에 수제 소시지가 완성됐습니다. 그런데 금방 만든 소시지를 왜 얼음물에 넣는 걸까요? 화씨로 40도에서 150도 사이에 가장 세균이 빠르게 증식을 해요. 그래서 150도인 통에서 꺼냈을 때 빠르게 온도를 40도 밑으로 낮춰줘야 되기 때문에 얼음물에 빠르게 담그고 있습니다. 이건 어디로 가요? 요거는 이제 주방에서 한번 닦아줘야 되거든요, 소세지를. 굽는다고 작업이 끝나는 게 아닙니다. 여기 보시면 이렇게 까만 거 있잖아요. 이게 이제 그을음인데 이렇게 닦으면 닦여요. 표면에 있는 그을음을 일일이 닦아줘야 합니다. 소세지는 손이 많이 가요. 엄청 많이 가요. 1시간, 이거 닦으려면 1시간 이상 걸려요. 여러 사람이 달라붙어 1시간 이상 작업한 끝에 소시지 만들기가 끝났습니다. 밤 10시
이제 바비큐를 꺼낼 시간. 굽는 중간 지나치게 많이 연기가 배는 것을 막기 위해 포일로 감싸두었던 고기를 꺼냅니다. 이게 부드럽게 나왔는지 이렇게 꺾어보면서 이제 얼마나 부드럽게 잘 됐나 그거를 체크하고 부드럽게 나왔죠. 잘 나온 것 같아요. 이제 이거 조금 레스팅 시키고 내일 썰어보면 아마 잘 나왔을 겁니다. 오늘 일과는 여기서 마무리합니다. 다음 날 아침. 고기도 없는데 그릴은 왜 여는 걸까요? 고기를 굽고 나면 기름이랑 육즙이 이렇게 좀 붙어 있어요. 다 이렇게 털어가지고 깨끗하게 청소를 해줘야 돼요. 굽는 것도 일이지만 치우는 건 더 큰 일입니다. 소를 이용해 일일이 재를 털어내야 합니다. 그런데 방진 마스크까지 쓰고 청소하시는 건가요? 기름이고 먼지가 너무 많기 때문에 마스크 쓰고 작업을 해야죠. 재를 털어낸 후엔 주걱으로 기름과 재를 깨끗하게 긁어내줍니다. 청소하는 것도 쉬운 일이 아니고 시간도 오래 걸리고 이게 먼지가 많이 나다 보니까 조금 청소하는 게 사실은 좀 힘들어요. 음식을 만드는 것도 힘들지만 마무리 작업도 만만치 않게 오래 걸립니다. 그릴을 청소하는 데만 꼬박 2시간 이상이 소요됐습니다. 아, 정말 깨끗하게 청소가 됐네요. 아 힘들어. 삼촌 탄광 갔다 온 것 같아. 넌 더해. 얼굴이 재로 범벅이 됐습니다. 좀 힘들 때도 있는데 고기가 이렇게 잘 나오고 손님들, 가족들 맛있게 먹는 거 보면은 보람도 있고 그런 데서 조금 이제 괜찮아지는 것 같아요, 힘든 게. 이제 어제 레스팅 해놨던 고기를 확인할 시간. 먼저 돼지갈비를 꺼내 잘라봅니다. 장시간 조리를 했기 때문에 완전히 익은 상태지만 훈연이 잘 돼서 이렇게 붉은색이 나오는 게 훈연이 잘 됐다는 증거예요. 이번엔 브리스킷이라고 불리는 차돌박이와 양지머리, 육즙이 풍부해 입에서 녹는다네요. 다음은 목살. 고기를 결에 따라 찢는데요. 이유가 있다고 합니다. 목살은 다른 고기들에 비해서 유난히 그 지방 함유가 좀 높은 편이어서 너무 부드럽다 보니까 식감이 없어서 이렇게 찢어가지고 조금 약간 식감 있게 만들기 위해서 찢어서 하고 있어요. 참나무 장작을 이용해 8시간 동안 저온에서 구워낸 바비큐. 지방이 완전히 녹은 상태라 입에서 살살 녹을 정도로 부드럽다네요. 맛있게 드십시오. 네, 맛있게 드시죠. 만드는 사람 입장에선 시간이 오래 걸리고 고된 일이지만 시간과 정성이 만들어낸 묵직한 풍미와 불향은 먹는 사람들을 행복하게 합니다. 아, 과연 바비큐 맛이 어떨지 궁금해지는데요. 참나무 훈연이라서 그런지 맛이 맛있고 향이 나무 향도 은은하게 나는 것 같고 바베큐가 일품입니다. 엄청 부드럽고 우선 첫 번째 냄새가 전혀 없어요. 막 입에서 살살 녹습니다. 이렇게 하면 고기가 줄줄줄줄 아 하고 드세요. 한국에 바베큐를 정통을 하는 데가 그렇게 많지는 않아요. 그래서 제가 좀 더 노력해서 미국식 바베큐를 알릴 수 있는 선구자가 될 수 있도록 계속 노력해 나갈 예정입니다.